所以呢度就係南部海南粉，乾澳就係有擠花生嘅。OK， 呢度係南部嘅佐科，呢度係古拉啊，祖傳真好食海南粉第3代。OK， 嚟睇下嘅粉係點樣嘅。我哋 KL 嚟呢度啊，係300幾公里啊，來回差唔多係成700公里啊，680。都一日遊咧就比較辛苦啲嘅，不過冇相干啊，行 highway 係好快嘅。啊，apa macam? Sudah mau habis? Hah? Oh lagi ada banyak. Kali pilih semua, lu sudah tak payah kerja boleh balik rumah lah. 啊，幾好笑啊！你有牛肉，有豬肉，我係食豬肉嘅，有牛肉。我呢度係冷氣嘅，而家你睇下係幾啲粉啊！啲粉嚟咗，粉嚟咗。啊，你睇佢啲乾撈係咁樣嘅，擠花生嘅。你睇啲乾撈係咁啊！打撈啦，什麼打撈未啫？乾撈呢啲係清湯。啊，我係食豬肉嘅，我撚賤啦，食豬肉嘅。邊個食牛肉？OK啊，OK啊。飛啊！我係食。等邊個屙屎？等夠你啦！